나도 한번 해봐야겠다. 장자. 장자? 네, 한번 해보려고요. 해봤던 것 같기도 하고. 밥을 그렇게 해? 아, 제가 해볼게요. 인터넷에서 보고 하고 있어요, 지금. 누굴 위한 삶인가 뜨겁게 지져봐 절대 꿈. 그렇지. 그렇게 해서 이제 죽어도 안 되는데 너는 형이 자르면 조만한 거나 와서 해. 아, 요건데 한번 짜게 보고 싶은데. 초보자는 이렇게 하잖아. 옆으로 돌려서 이렇게 내려와야 되거든. 아, 그러다가 나가는 거야. 이렇게 해서 놔둔다. 그렇지. 들어서 다시 찍어. 무거워. 그렇지. 야, 이렇게 반은 쉬워. 반쪽짜리는 쉽지. 여기를 조준하고. 됐다. 야, 근데 2,000원 받아야 되겠는데 너무 좋아하는데? 아, 나 이제 알았다, 이제. 야, 우리가 웰컴 푸드 전에 이렇게 여유가 또 생긴다고? 많이 컸네. 아, 잠시 여유. 야, 그럼 같이 발라야지 우리도. 아, 저 형 선스틱 있어요. 그 옆에 가방에. 그거 좀 바르세요. 종현이 수정 하러 갔으니까 우리도 잠깐 수정 아니, 좀 형 하자. 그거를 형이 하면 안 돼요. 좀 발라드릴게요. 모자 좀 올려보세요. 약간 두목 원숭이 털 골라주는 느낌도 있고. 뒤를 넣어야 돼, 뒤를. 두목 원숭이 털 골라주는. 자, 준비됐어. 들어와. 손님들 다 들어와. 차 온다. 손님인가? 손종현 씨잖아. 저기 잘생겼어. 1, 2 들어오세요. 손종현 씨. 엄마가 좋아하는 사람이네? 어우, 멋있는 사람이. 캠핑장 입구에서 왔다 그냥 돌아가시진 않겠죠? 에이, 너가 서 있어야지 캠핑장 입구에. 우리는 잘 안 나갈 거야. 네가 저 있어야 잘안 나가고. 우리 이렇게 그 골프장에 가면 뒤집어 쓰는 거 있잖아. 마치 이렇게 하고서 하고서 이거 얼굴 가리는 거. 어서 오세요. 네. 안녕하세요, 김윤영이요. 김윤영님. 네. 그렇게 왔습니다. 윤영 씨 네. 13번 데크가 아니고 13번이요? 13번. 13번이 여기가 베이스니까 우리 정면이네 저기. 네, 여기가 13번. 우와. 여기 쓰시면 될 것 같아요. 여기 텐트 같이 쳐야 될 솔캠. 와, 예비 신부래. 저희는 이제 대구릉 캠핑장이라고 특별한 서비스가 있는데 텐트 같이 쳐드릴게. 이거 저번에 했는데 1,000원이 아니고 10,000원입니다. 10,000원이요? 대신 데크 이거 벨리 사용료가 30,000원이거든요. 네. 근데 50% DC에서 15,000원. 근데 이 모든 수익금은 저희가 다 좋은 곳에 기부를 하기 때문에. 네네네. 네. 감사합니다. 네.